姐姐，姐姐來。呀。你kopi拿呀？个波子个地方是不是吧？廟下龍女不再狂了。廟龍，老麥。哦，拜神哦呀。你毋係講拜神無作用啊，愛減罪啊。有嘛龍誒？無減罪，廟下龍，驚哦呀。啊，愛去拜神哦啊，做忒分多一惡啊，古个人啊。做了後幫一惡啊，啊，你拜神該拜神哦。求天求地哦啊。廟下龍，人是求天求地啦，人是啊，愛拜神哦，等人个心肝恁壞啊。廟龍啦，你心肝恁壞咧，你恁會幫分人啊咧，仰般幫分人，你做一惡咧，做恁多了。你是去拜了了神啊，了神先咧，對你廟下龍恁壞啊。呀，對你咧，恁壞啊。對你做人恁壞啊啦，也你咧，你咧，莫做一惡了，廟下龍，你是去拜神了，你拜了神了，你都等佢啦，叫麼龍啊？你拜恁多神了，你都等佢啦，有無啦？去拜神哦哈，啊，你佮爸爸都一樣啊啦，講話偷偷出，誤會人了人，你拜神，你也會拜到等佢啦啊，叫麼龍？你了山東人呢，毋識看過世界吼。你了山東人，山東人呢，毋識見過世界咧。啊，你名聲香港忒，你拿到八達通都渣啦哦。啊，叫麼龍？你拿个八達通个淡薄啦，辛苦了啊，个八達通辛苦，會過太會了。呀。你分明啊？啊，叫麼龍咧，jadi你咧，啱才過啊。你拜神啊，你毋係講你玉妹愛拜神無用，拜神無用，拜了七月半个鬼死鬼个無用啊。Jadi咧，你拜神，拜神个洗罪咩？無轉到罪惡，廟下龍，你去向拜神咧無用啦，等佢啦。你講話恁僥啊？你僥該僥幫分人啊咧？啊？爸爸，自家你分人騙了，等佢過了，𠊎佮你拜神了。你啊，你毋係愛用講做好心，大大做好心明白啊？你兜人做生事了。Selalu賣你个名聲啦，selalu亂在講話啊。做後幫一惡，叫麼龍你咧？你去到神壇啊咧，个神壇落地你做壞人个人啊，做壞心个人哦，做到後幫一惡个，講話幫分人个，誤會人个，啊，叫麼龍咧？你到阿妹咧，你拜你了神仙咧，拜到等佢人啊，廟下龍。啊，所以咧，神仙弟弟你拜人來咧，誤會人做事情，你還去洗罪啊？啊，意思做出生事咧，就無做个事情啊，廟下龍啊，神壇安間大啦，廟下龍啦。𠊎毋使了去到，毋使了去到阿妹拜啊，廟下龍咧。人對緊个對，人錯緊个錯。係人毋對，會爭對來啊。毋係幫分人講話，講人騙出騙出，沙巴這類。啊，幾十條，幾十條。含若爸姐咧，含若爸爸咧，燒出分眾人看。啊，樣對，啊，咩拜神。像你咧，今日你拜神咧，拜到無好啊，你因為麼个？你幫分人个話咧，你裝人个話，你蠱惑人个話咧，你滅掉人个話啊，眾人知手啊，曉得咯，你細玉妹啊。啊，眾人知手啊。苗哈龍講你ada utang40條3萬，係咩？再條零條啊，啊，再無地出來，來多个萬二啊，講明無？啊。咁咪幾百倍咁講啊？啊，玉妹騙百過條，30條了，啊？你講忒少啊，苗龍？你講我咧忒少啊？有馬龍咧，啊，過頭，一個人咧，你有啥志記得啦？幾百萬個人啊，無本事燒个目的咧，佢就講啊。呀，苗龍，你拜神拜到死拜，你當啥个罪啊？呀，你拜了神了，拜到了，你心肝毋定了，你會得下暗了，你會得下暗了，你會打中毒了，你分啦。你行路親來親去了，你搞馬馬虎虎了啊，你驚了啊，你會去拜神。有了啦，你驚了，你做罪惡，你驚了啦，你誤會人相吵相拗啦，驚了啊，你會打中毒，你分啦，打中毒，你驚你死罪了啊，係無啦？係你無做錯，你苗龍無啥啦，無錯咧，啊，半日驚去拜神，毋驚咯，毋使驚拜神啦，苗龍。你緊燒緊燒緊落肉咧，因為麼个？呀，該天時慢慢抽差你，慢慢抽差你咧，你緊燒緊落肉，緊燒緊落肉，緊炒咧，呀，該上天抽差你了，上天抽差你了啊，你做罪惡恁多啊。你已經做六七年了，了咯。你苦害人呢，苦六七年咯。你啊，六七年你苦害人呢，六七年了。你拜阿威神呢？你當巴拉咁樣講呢？你等於人，你心肝壞了咯。你做人恁僥，你想洗罪，你个巴仔忙好來。呀，苗龍，你記得記得啦，天阿爸地阿姆啊。天阿爸地阿姆啦，你拜阿威神啦，無良心啊，無良心，你做人呢，做到恁壞心術，恁做罪惡，恁苦害人啊。啊，你个巴仔都一樣个，你兩儕都一樣一樣个。兩儕做生事毋明情人，後背講人，講人壞壞，一下無啊，一下有，你兩儕都一樣个。你說𠊎之前呢，哈哈笑你幾儕，啊，四五儕，說𠊎當巴拉，哈哈笑。啊，你巴仔咧，都毋敢上來。你都毋敢上來吧？你巴仔係正个人呢，你都毋會分人騙，毋會分人改，毋會分人用。你巴仔係毋正个人呢。啊，你巴仔係毋正个人呢。上擺个名聲打牌哩。啊，係啊，朋友啊，係你巴仔做隻老人、半老人係正个來講啊，你都係分後生人改，係分後生人用。你巴仔係一隻人咧，七年咯，輸過你咯，有年咯，幾年就會好用你鐳。啊，對啊，大家無得來講，就講，佢兜後生人騙人家鐳，自家無一年年又騙到人家了鐳啊。你都無輸過到人家，又分人騙到，搞到穷到無咯。呀，對呀，啊，你啊，講自家講老實話个，朋友家，你毋係講騙，有年个生事咧，也無有用到人家鐳，無年个用毋到。啊，我講，你後生人騙人家鐳兩班兩班啊，啊，自家無去認人啊。該講个咩咧？自家無去認人呀，無去輸過人呀，麼儕會用自家鐳？大自家中意，講這講這，尾都毋怕講你有吧？你無輸過淡薄啦，中間人淡薄啦，買房都好啊。你這朋友家無輸過淡薄啦，無suka摎Tampalak。有講𠊎買款啊，𠊎Tampalak買Facebook都使用，有講𠊎交款啊。你用用𠊎買東西做頭路嘛？啊，𠊎Tampalak會使，還這個朋友，𠊎做巴結學班啊，幫管啊，係麼个？係你都會suka Tampalak來講，你甲Tampalak認出就Tampalak買吼，分Tampalak包，分Tampalak賺个鐳，恁樣个，恁樣講無啦？你做人呢，毋老實啊，八戒，𠊎問你仰無，毋知，無，毋知。真正咧，叫馬路會使出來咧。先你八戒又講个話了。啊，你八戒又講个話過，你八戒咧，罵出來你幾把咧，罵𠊎幾千你記得，你無分咩檢查來哇？檢你分哪一檔？啊，itu，𠊎做你个你，𠊎做你个你啊，敢會罵𠊎你幾把？𠊎應該做你个你八戒，兩萬塊應該。𠊎頭做你个你，itu應該。因為麼个你罵出你幾把咧？你無講𠊎撿麼个，你無講𠊎輸麼个，你別敢罵𠊎你幾把。除非你講𠊎輸啊，講𠊎撿轉來啊，你罵𠊎你幾把，𠊎Tampalak應該接受。你無講𠊎撿麼个東西，你罵出你幾把，𠊎真嘴真轉嘴問你咯，𠊎分人仰結。馬上會，朋友講，自家分人結，你結也馬上會。把你兜儕結，你結也會使啊。啊？馬上會，這個人類啊，𠊎食飯，你食飯啊，朋友講。啊，毋好自家講話咧。等佢過了Tampalak，等佢過了，毋要講等佢過啊，朋友。八戒咧，兩樣講等佢過，𠊎名字咧，分廟下弄个小騙人類啊。𠊎玉妹咧，个名咧，兩儕名咧，分你小騙類啊。你兜有心分人啊，自家有心分人，分人好了啊。Tapi咧，就拿手你來，𠊎兜儕騙類。該不曉啦，湊你八戒湊分人，恁樣形啊，湊你八戒湊，事情係你啊，你莫講哦，𠊎湊哦，因為𠊎湊你哦，殺廟下弄，你莫講。八戒，你做人毋老實啊，從未來咧，做人毋老實啊。啊，自家絕對歡歡喜喜啊。Tapi咧，就拿手你來，來玉妹湊你八戒。啊，該你做人毋老實，你麼个人手落玉妹，你做人毋強八戒。𠊎Tampalak來本來講你咧，伊都應該你做隻老人咧，毋強。人家名還標本啊，巴不死啊。啊。𠊎先問你八戒，會輸𠊎摩托必轉？𠊎驚死，若後日你這輸摩托必轉，包撿無鋪了。你這機會過啊，阿爸？你這機會過啊？啊？你下做出罪惡，你想愛拜神，你兜愛念經愛拜神。對毋住，上天無良心啊！呀，上天無良心啊！連你个拜神人个該教，該香味，你拜个神你燒落了，分火燒了，不做嘛。啊。呀，你拜有神啊，咧，你兩儕，你个八戒做出个事情咧，拜有神啊，一切感罪个世罪咧，上天無良心啊！天阿爸地阿姆，廟下弄起來，佢得來講个話。故所以你做出个事情咧，做到恁多曉个咧，𠊎Tampalak毋使問神，毋使問伯公啊，毋使時辰過樣來拜求天求地，會分𠊎Tampalak做到。會分𠊎Tampalak知道，呀，出位了啊！你分明啊？做出來生事出尾了啊，你花姐咧做出來曉人个咧，顧曉顧害人尋是非咧，出尾了啊，有是非分人接會出尾了，呀，出尾了啊，就後咧出尾了，花姐。毋使拜天，毋使拜地啊，毋使去拜神啊。人爭緊个爭，人對緊个對啊。呀，花姐做人啊咧，愛做隻良心來。毋好你講，該講人，後背講人，該又講無講，後背傳人又講無講。啊，你廟下龍去拜神，你心肝軟咯啊？愛洗喙啊？你拜都無好啊！樣樣你講你咧，玉妹咧，你拜咧四姑，拜咧七月半个鬼拜都無好个。你拜神咧，去到恁陣咧，坐火車咧，接火車接幾下陣咧，無好啊！一樣一樣你講出來買啊，叫麼咯？你買話咧，𠊎當巴拉斯萬分你嘛。啊，你拜神拜話無啊？人講你玉妹了，七月半哦，四姑咧，咧，四姑拜又無好个，拜又無好个。啊，樣樣今下你拜神咧，像個洗喙个你，花姐自家每想佢了，愛佮你去拜神了，每日佢了，自家鐳分人騙了，啊，分佢了，係麼个？你吂去拜神路了，沙沙拿拿來回來哈，啊，講分人騙啊！了啊咯，心肝行了位拜神人，今日拜神人啊！那，拜神人呢？今日拜神人啊呢？做水惡人，今日做水惡啊！曉幫一惡人，今日曉幫一惡啊！了啊咯，了啊咯。啊，𠊎當巴拉小人啊！你想洗喙？廟下龍也係發嘴狂，台大路心阿該一樣啊！你無鐳買掛吧？你是拿個八達通啊？愛減斷500萬个啊，辦WiFi鐳啊，買掛吧係買个啊？啊，敢敢講啊，呀？你比八達通本錢多呢，意思啊，愛減斷700萬啊，呀，啥愛減買個鐳用，敢敢講啊，呀，你無鐳个，你無討，你有弄咧，你無鐳，也敢敢講，你無講，你無會記分你，呀。你無會記分你啊，你八達通咧，就3000盾咯，對出500盾來用了，有來交轉鐳500啊，交轉鐳700盾啊，香港幣啊吼，呀。哼，你罵我喲，叫罵咯，你把拜神指來指去。等佢人啊，廟龍，𠊎看到你拜神拜恁多年啊，日日夜夜自家享受人啊。呀，就了今晡日个南巴蘭你坐緊啊。廟龍呢？你徛向照照𠊎啦，毋用照別人啦，徛向照𠊎照今晡日，來分分你坐緊啊。啊？你看你嘴咧，恁毒啊！啊？你看你嘴恁毒，兩班人恁毒。像你兜做出來生事，你話這一樣一樣，儕都分人鐳，又講人騙人鐳，你兩儕都一樣。啊？儕都分人都分人啊，大自家都毋係講騙出，講人騙人鐳。啊？你有心愛分人啊，你毋好講人騙人鐳。你有心愛tolong人啊，你毋使要佢討公驗路了。啊？啊，對啊，朋友講，你愛救人，愛tolong人，愛幫助人呀。儕都毋好討公驗路啊，自家有心分人个東西咧，毋好講人騙出啊。啊，做人呢，毋好一隻有人家呢，你心肝呢，有人家親手个啦。今朝啊，啊？你無像人家做人做有个金酒樣啊。他真對你30年，呀，你兩儕咧，有鳥馬樣啊，呀，明明該30鳥子，30鳥股會殺的，人家以為殺子，他真準你，你鳥馬子啊，鳥馬呢，啊，殺咗我30鳥子咧，鳥股人呢會殺。啊？會殺啦？而家金酒又無用个。你拜神拜到等佢冷，無話咯。你明白？你啊，拜神拜到呀，有麼講吼？你屬於等佢冷啊？你拜天拜地拜毋到了，拜罪人呢，拜做節惡人呢，今日做節惡啊？僥橫節惡，你今日僥橫節惡，你害人該害人，你明啊？啊？你忘不人，忘不恁強了，無咯？你恁強忘不人啊，恁強細人，你本事細人，無去拜伯公，無去砍罪，啊？無使人家罪惡啦，問做幾多生死了。毋係佢向拜神啊，你佢向拜神等佢冷个。Netizen anggap你sama阿青講咖哩講阿青itu siapa? Justru dia,大家Justru𠊎毋識阿青，阿青係花姐識介紹來个哇。𠊎毋識阿青啊。該阿青呢，係花姐介紹分𠊎个。該阿青只會叫佢尋無个，𠊎比大家。啊，阿青只會花姐去尋無个。Tadinya tanpa lah juga ngerti, anjir. 𠊎買雪水啊，佢唔愛，你知無？𠊎買tanpa買雪水啊，佢唔愛。當到好事哦，你知無？啊，你知無？當到恁好，意思。Tanpa啦，你無叫佢，係咪，係咪？我都別个生事，啊，有人會佮你講，會佮你唱，你無付了，你係講，你會走个哦。恁樣，恁樣恁好人會佮你，tolong你tanpa啦啊。啊，樣形啊咧，你該講理講理，啊，樣形个咩？本來你咪知啊，𠊎tanpa hanya pasang telinga dengar。𠊎無harap dia，朋友啊。𠊎tanpa啦無harap dia。啊，講理，哦，iya iya，𠊎係iya iya iya，哎啦，你問啦。毋好，毋啊，毋好。講，等你一禮拜來，啊啦。人家會打電話分你，問你戶口个啊？啊，人家會打電話分𠊎啊，問你戶口啊。你咪iya iya iya了，以後好，毋啊，毋啊哈。𠊎tanpa selalu iya iya iya樣个啊。𠊎tanpa啦無harap dia，無harap dia。𠊎有手有腳東西，𠊎曉做。恁樣形。你明啊？Tapi dia，講來講去先啊，講來講去咪點點咯。你花姐有分無分，啊，到有錢無錢，𠊎較毋知。你講你苦个生事咯，花姐吼，你講你愛錢个生事，𠊎較毋知。啊，你兩句愛錢个生事，𠊎較毋知咯。啊？啊，𠊎較毋知咯，花姐呀。啊？啊，你講你愛錢个生事啊，𠊎較毋知。呀？你有基本个愛錢，你有基本个苦無？無基本个苦無，𠊎當巴拉毋知。你生事kan？都袂使，還沒有，還攏袂使出來，把第二把這片看出來啦，有人認認啦，啊？花姐先出來，𠊎應該打分你花姐。你講無？仰般呢？當頭去，𠊎該个蘿蔔，1000支。啊？兼無到比你今日過來，花姐。啊，tapi無講愛減，無講到恁好聽啊，仰般呢？係人人个生死啊，人人運用人來來哦。花姐咧，你會緊咧？啊？你兩儕在無知無相片之前，𠊎係淡薄仔毋知無？你會講麼个話後背𠊎毋知無？啊，當埋你生死咧，你兩時，兩時會親生死，你想分苗下龍啊？想分苗下龍个徛你徛啊？你喊苗下龍徛恁樣𠊎顛倒啊？Padahal𠊎知無，知無無當啊，一條知無還無當啊咧。連𠊎顛倒出啊。有啦。啊，一條知無對出來無當啊，當啊。你兜做事情，仰般搞到？連𠊎命都認識啊！係自家有得到還無相干咯，不認識啊，哦，朋友講，淡薄知無無當啊！啊？你話分你花姐徛，你無必點轉來啊？哪當你花姐講時間，𠊎無到必轉，總𠊎無顧轉。𠊎無判啊，還該啦。爸爸啊。啊？𠊎無到必，還有所謂受傷，受傷个。你兜講時間𠊎無到必轉。你苗東西个騙，講个騙出花姐來。呀，你兩儕生死，你pribadi，到你pribadi生死，花姐吼，無一鑊打三人呢。𠊎真个會問你花姐，你夠敢講你去問你敢若數無到必轉个，無不。面前人啊，無，無也無隻，苗下龍當妹。到時你自家買生花姐，你自家買生出來啊。啊。自家買生出來，你別記啥啦擺啊？你記啥啦哈？你基本小錢叫分𠊎，基本啊錢叫分𠊎啊。基本个sayangku啊，你會尋啊，你叫分𠊎係咪？啊。Itu resiko yang suka pinjam duit sana sini. 𠊎，kawan𠊎，tampalak無佮佢借，無佮佢借，justru佢，買𠊎名聲啊，𠊎就專心來去佮佢借鐳。𠊎專心來去佮花姐借鐳。無𠊎用了出來咧，該時陣無爆出來，大自家。該因為𠊎聽到，毋得了咧，𠊎毋會了。𠊎拿了出花姐，𠊎緊了佢。了佢咧。𠊎緊了花姐，𠊎了花姐，敢敢講你知，毋怕花姐𠊎了你啊。咧，因為𠊎命咧，𠊎聽恁紅葉包啊，因為咯，騙𠊎騙你咧嘛。那你都剛剛說無到必轉，因為哪一檔啊，恁樣个啊。Padahal毋係咯，哎，問𠊎了你花姐咯，花姐有講條無？講條个哦，𠊎个無到必轉，未佮你討，你借。借10條个花姐，自家連借叫佢要做本錢咯。𠊎當時用來用，今日得你花姐命啊，sampai你不要說無結無實間。係你有恁樣做生事啊，到你有機會分人來講，你花姐个心肝會亂，哇，ternyata Ternyata Tampalak愛無到佢這，該婆無佮佢轉。你記得，佢無佮Tampalak收轉，ataupun佢用忒，恁樣个。你問問啊？你，啊？對啊，係這个，𠊎無領都無領，有領都有領啊，人家terang-terang講話，係你兜啊，𠊎masa佢無到佢轉，𠊎拿晒出去，𠊎拿巴沙，𠊎人係樣，𠊎毋會講驚人知个，人都講𠊎，𠊎無講驚人知个。啊，makanya𠊎無拿了，這事情無出啊。該位selamanya𠊎佮玉妹騙出你兜个鐳哦，騙出花姐个鐳哦。啊，好好滴滴，又包玉妹。好好滴滴又包玉妹，啊，𠊎意思咧，𠊎Tampalak愛查清楚咧。算來，你這唯一，唯一做鬼个。你班度，你班个人咧，唯一鬼頭啊，唯一做鬼个。你班人咧，唯一做鬼个。啊，樣樣啊，唯一做鬼个啊。𠊎係無masalah，咁啊，𠊎人無麼人啊，嘛你花姐毋對，你花姐毋對，你pribadi生死，你兩子个親生死，你全就分，苗下龍的，該時代該劇个毋強有个，你毋會全分佢你兩儕有，你兩儕有，哎喲，你知个得講到恁無通咯，哎喲。𠊎愛你，愛𠊎兜無，你無拿佢出去分佢聽。啊，等你兜啊，為得，佢話你等你兜，樣，到，佢馬來西亞等你兜，你無，你別無，基本苗龍啦，怕者。啊，樣个啦。啊，會記得，該苗龍咪別來。啊，還有，咪啲video卡咧吼，諗講biasa，落得袂爛，樣个啦。啊，該無計咯，哈。Namanya manusia normal kan? Ya,係normal人都用硬。啊？係講nggak normal人先用硬。花姐就會尋到啦，講，makanya，啊，𠊎還毋會說你花姐咧，𠊎Tampalak毋會說你花姐，你還惡不死，啊，哇，該好。吐吐舌舌佢講，咁𠊎買个飯啊，無買个飯佢逼𠊎啊，啊，哩哩該該啊，惡死个，講話佢面前人啊，上家个來个啊，佢面前人哇，哇，會死个，又苗下龍了哇，啊，你也來个，來吃，𠊎吃錢咯，講啥，𠊎Tampalak笑笑，𠊎慢慢開牌你啊。啊，𠊎慢慢來開牌你咧，一下video卡咧，做拍出來袂下，慢慢來開牌你啊。滴滴滴，𠊎開牌你啊，嘣嘣个啦。呀？𠊎慢慢來開牌你。毋係佢講𠊎逼佢買飯你，定𠊎壓佢，過來天你咧。佢無佮自家撿摩托fit啊，佢講佮自家撿啊。啊，kawan，第三，第三个兩姊妹，𠊎佮玉妹，玉妹咧，𠊎兩儕，兩姊妹啊，佢爸分廟下龍來說騙，合作騙花姐鐳食。呀，三，啊，一人轉三下，佮个K哥淡薄啦，騙花姐鐳食。𠊎兜儕仰做，毋會小禮𠊎兜人啊。明白啦？呀，你無小禮个，𠊎厲害你个，會騙人鐳食个，別面。𠊎兜本來人都本來人个啊，無亂來啊。啊，本來人，本來人，真當本人都本人个，毋係講咧，來傳人个，傳人个後背講壞人个，毋係樣个人。花姐咧，講真真个，花姐啊，事情你做个，你搣出个，你無拿你恁好勢啊。哎呀，𠊎分廟下龍西，講日講，講禮拜啊，啊，事情做了，阮逐日啊，𠊎分廟下龍歇啊咧。𠊎做人世之前，該馬甲褲毋敢出咯，馬甲褲啊，毋敢出咯，無廟下龍，馬甲褲毋係講毋敢出。𠊎愛揸个人群群啊，阿姐，來啊，𠊎愛揸个人啊，來啊，群群个啊，走毋上天啊，還無𠊎淡薄啦，一隻人啊，隻良心。啊，你看真真啊，花姐咧，啊，命分你兩歲咧，你看真真啊。哎呀，你聽个淡薄啦，你咪聽个人就好了，花姐。哎，嘛，今日喊你牽出來咧，你个摩托fit个鐳。為著你機會過，因為這親戚為著，你本事牽出來。用啦。啊，𠊎30條了，廟下龍了。你看，你真廟下龍。你死去拜伯公，你等佢人啊，叫馬龍了。你路線咪害，跟你生死，你路線咪脫了个，無masalah，在生你毋會菩薩肚个，你三菩薩就个樣啊。你本事做別儕人面，做人面啊只，哎，叫馬龍，只幾百害。啊，哎，恁聽講出花煞尾，原來啊。哎，廟下龍，日日夜夜，該害，在Facebook肚𠊎講大話吼。哈，𠊎廟下龍，𠊎幾百害，在Facebook肚𠊎講大話啊。這下愛拜神拜毋來。樣咯。你拜麼个等佢人啊？啊，你自己照顧恁多人咯。啊，為你照顧了啊哈。你佮花姐做一樣了，selalu照顧你个細婆，講我歇待你死忒个無？你細婆會死亡了啦。花姐了，你兩儕都一樣个人啊。你兩儕都一樣个啊，花姐。你佮叫馬龍呢，都一樣个，也係照人細婆个吼。啊？你敢隨拜神，等佢人。廟下龍你像个渣渣做好了，爸爸這幾鐳分你啊，家己拜神了。你吂好來哦。啊？啊？你吂好來廟下龍呢？你吂好來渣渣做好，花姐意思啊，恁好心个廟下龍恁好心哦。啊，做你喙惡，又無喙，你喏去拜神洗喙了。該上天有得當當你了，廟下龍。該天看當你了啊。你行到位斷呢，就有得望了你了啊。你做出來事情呢，恁苦害人啊。呀，罔拜你廟學龍咧，打打愛做好啊，打打做𠊎都拿到人緣哦，𠊎愛看𠊎嘴廟學龍你啊。啊，人緣哦，當巴拉咧，打打做𠊎，落𠊎裡班做𠊎都拿到，吂知你有意愛𠊎，愛看𠊎个下爛，愛看𠊎嘴廟學龍。呀，廟龍欸，你分你老公踩到忝了，你腳緊洗緊洗，緊燒緊燒落肉了。你等到你老公啊忝了啦，啊，你咪講，哎，𠊎會緊燒緊燒樣啦。你到底係食狂藥个，你到底係查醫生啊？醫生查你，搭搭忝了个咯。Ya. Lak ko selama ini diam bukan lak ko takut. Cok mau lak ko. 𠊎 teman diam, 𠊎 tampalak. 𠊎喏，毋會聽佢老人家。𠊎毋會喏，毋會聽佢老人家啦，大家。𠊎等問下。𠊎喏。Ya.你爸姐恁大个恁英雄喏。啊，廟下龍保安你哦，呀，佢去分廟下龍个殺玉妹姐，殺玉妹姐，殺𠊎，呀，殺你兜儕，一隻隻去那個捌那寫，廟下龍因為那寫。𠊎兜，𠊎當巴拉無時時个點點啊，kawan，全部當𠊎做个人社工。𠊎毋係驚你廟下龍，𠊎當巴拉个人社工呢。𠊎天天當時落啊。呀，𠊎時落攤做人生事，𠊎毋係驚你了。𠊎點點廟下龍，𠊎點點，𠊎還个人社工，𠊎毋敢，𠊎毋敢亂踩啦，因為到在時落攤个地方吼。啊，𠊎毋敢亂踩啦，啊。你幾生，花姐？幾下生个哈？啊，你好，好叻好波。佢老都明啊，生。哎，你講咖哩講个生死，你記出來。哎喲，花姐。啊。你講啊，當巴拉啊，啊，討你幾鐳啊。啊，你毋怕，基本佢行啊，做你花姐鐳啊，會記錄个人巴拉个摩托必轉个，你當條了啊。你攏講你細理間你就當條，啊，你咪拿出來呀。啊，用人花姐間過對，啊，用人你開部隊。啊，花姐間你恁樣，有時你恁樣做好人，恁樣，恁樣忘本人呢，花姐間，啊，你間真靚吼。啊，那你開部隊啊，𠊎當巴拉。你講𠊎講麼个？你花姐恁老个人呢？哎，你會記到生活包到恁樣呢？廟下龍大煞大煞。啊。無啦，花姐會做英雄啊咧，意思會做英雄啊。花姐過來第二個人咧，花姐个感覺講你咧，你人咧，你人咧，你還當巴拉講你咧。你講你毋會，當巴拉个人毋會樣你。你人咧，本來人啊，討工人咯，你還感覺講你毋怕？你15年啊，本來你人你做你，樣般15年。呀。本來撇尾村啊，本來人你撇堂來講，連米都好啊，米上世。咩？米42搞出來，該你講有麼个錢呢？係你打分玉妹啊？啊？未生仔咧，毋會講後背啦，配尾啦，吼。啊，配15條誒。玉妹，玉妹，你知無？係你打分玉妹先無？你事情南巴拉咪就上水了。啊，真發你了。啊，兩班，啊，兩班了，一儕都無看啦，南巴拉。該儕咪就有上水，有看？啊？花姐，時間就做到了哦。你這儕講這，南巴拉你會一時半下會落暗間，你潘婆子，𠊎爸爸當公手啊。啊？所謂細婆屋下个屋下肚个。你爸在當公手啊？𠊎南巴拉會落暗間之前。你爸在當起手啊，南手啊，恁子連苗下龍个生死。南手啊，𠊎南巴拉會暗間啊，你爸在講你。哦，好滾緊。在家裡配尾啊。你都無本事南手啦，都求玉妹啊。啊？你咪睇到15條哩嘛？你講幾百條啊？每日日來負擔个屋下人，會養下細婆，會養下老婆，會還下學金費，會還下保鐳，啊，會還下credit鐳。毋係啊，閒也15條，你都賺毋到去。時間呢，花姐講，你今天沒時間嘛，沒得你愛問人啦。愛幫你幫了，你還沒个會定人忒滾，哎呀，哎呀，頭那殼比忒滾，這種頭那殼當來花姐啦，比啊，那你花姐沒就怕啦，呀。你有啥事情你花姐啊？頭那殼，定地忒滾了，兜兜个面呢。啊，tapi南巴拉無驚人，啊，佢都後背个無驚人啊，kawan。你無想該啊？事情做出來啊，你還沒驚驚死死啊！𠊎兩班男女都爆炸，出來毋敢啊！𠊎兩班男女都爆炸，出來毋敢啊！𠊎乜看situasi，看市場咯，朋友家，𠊎南巴拉乜恁樣人啊！𠊎看市場咯，係無啊？擺了尾之後咧，到你都恁早同𠊎來幫啊，恁早通電話，恁早來幫。你在後背講麼鬼？花姐𠊎毋知。啊？花姐𠊎毋知，五六就無同𠊎來幫，可有所有有四五隻月咯，電話無通，也無聯絡，也無麼个。過有半甲做生事，過有半甲做生事，派你咪半甲做生事喎。啊？甲做生事，就就上阿拉个細人咯。啊，就上阿拉个細人，講人騙人鐳，騙人鐳，騙人鐳，該個个生事𠊎毋會講佢啦。啊，買本單才寄分𠊎哦，寄貴，寄貴，寄貴，該本單，先寄分𠊎哦吼。啊，𠊎南巴拉，你係點點，𠊎毋會當問你，毋會當信你買衫咯呢。你分明啊，𠊎人呢，𠊎做生事，𠊎毋需要佮你比幫幫忙。𠊎毋會比拜跪起來。你問人家發財，tapi咧，因為時間也有來啊，啊？你細人你食呢，你娘人。懂無呢？Tampalak pernah ketemu Aceng, katanya Aceng hitung duit dan sibuk masalah ini benar-benar kami curiga Tampalak. 這个工作啊，這个工作是自家毋會講人工作啦，吼。𠊎毋會講人工作啦，啊，這个工作是，𠊎毋會講啦，你看，這pribadi上勢吼。啊，這工作這个pribadi，自家兩班好亂在講个，好無？佢做麼个工作，佢也無Facebook肚裡賣，無賣電子，無賣錢，像佢就亂查，在你Facebook肚賣電子啊，promosi啊，Facebook肚佮人相吵啊，佢毋愛，kawan。啊，這樣人呢，也langsung个，你个真人呢，佢毋會langsung个Facebook肚裡洗，洗無用。你會問啊？啊，這樣人多是這樣个。佢毋係用你，像你兜Facebook肚个洗，樣个呢。啊，這樣人無時時都樣个。你會問啊？啊，佢毋像自家裡兜裡Facebook肚个歪歪歪歪个人，毋係歪歪歪歪个人。啊，毋會用个歪歪歪下來啦，你洗个洗啦，佢毋係樣人。啊。𠊎Tampalak講了會kan，orang-orang啊，ya。𠊎也毋係講壞阿青，yang penting自家好勢嘛，樣呢。佢毋係像自家一條Facebook肚了，你擺幾下个人，跟住，跟人毋會。都吂啊，燒花機啊！啊，燒花機買在，多人恁過分啊！買幾百上世以後，那成本廟下龍洗啊，佢喏，廟下龍洗都恁惡，尤其廟下龍呢，恁惡不得了。香港个Panglima啊，啊，全世界人識最驚佢个。你毋識啊？嘿，廟下龍，敢敢識佢咯？玉妹騙出，玉妹騙出，騙巴西个鐳，恁樣人敢敢識佢？啊，都無龍哥唱你日。就一隻人，就係騙鐳，樣呢？騙爸爸个鐳，騙爸爸个鐳。係啊，兩班人了。呀，廟下龍，水屙啊，你做到食个，哦，你擺有心呢。擺有不足買。𠊎分呢，去到𠊎鄉呢，還去个熱心啊。你擺个念呢，𠊎分啊。𠊎Tampalak个分呢，啊，春分巴掌去到新家鄉呢，你念个呢，你念麼个多，𠊎慢手轉念不信肚个廟咯。𠊎甲你新家鄉咯，啊，少个。啊，𠊎托恁个香爐擺來咧，你香爐得落𠊎手咧，你念麼个多咧，𠊎補轉一面呢，掃轉半一面呢，樣咧。你念麼个多，你心肝行麼个个，想麼心事个，呀，你吂出門家鄉呢，你吂出門家鄉呢，你都表演啊。都表演，都惹人了來來。Jadi你念麼个麼个生死咧，你無等佢冷啊。𠊎Tampalak兩下手托若香咯啊。托，你念麼个咧，跌啦下，跌啦下咧。𠊎不到來，弄弄弄，過了若面个。啊？你拜麼个神都等佢人啊！係人拜，佢人拜。哎呀！嘛，吞牙補補了啊！啊，比巴人，啊，吞淡巴拉補補了啊！你看𠊎屋有多少M3無，你都啥selamanya呢？𠊎看𠊎屋咧，看來看來有多少M3無，幫派。啊。去看𠊎咧，有多少M3無？有啊。哦，人冷本兩人無到，必無進步。泰國係个鋪啦，啊，養鐳啦，養狗，養八條啦，啊，撿轉來鋪。撿到所有个去哦，有，去哦，有三百禮拜不當啊哩。你把到A把這个，敢把啦，撿無到必咯。𠊎都叫上都養个鐳，𠊎乜敢敢講有啥聽吧？呀，𠊎一項兩个項目个。本來三啊項。𠊎就問講吧，kawan都叫Tampalak，都叫出，都叫biarpun masa中人當个啦。𠊎當多人，都叫人。啊，啦，𠊎就問講吧，𠊎呀，𠊎都啦，都，𠊎都養，𠊎鋪安格為金寶了啦，金寶啦，𠊎就去龍蝦飛去了。好像金寶啊，無金寶啊，無養鐳啊，大家。無錢kan，但係講不得無錯啊，講不得無錯，𠊎龍蝦飛打。不講八條人簡單來，無道理。好像金寶啊，金寶叫𠊎啊，啊，tapi𠊎判斷啊，𠊎變，該係靠兩步靠出啊，𠊎靠兩步呀，𠊎關你个當啊咧，𠊎靠兩步咧，𠊎意思咧，𠊎正當𠊎今晚無時間啊，你會明啊？𠊎Tampalak，恁大勢个人啊，大喊个人啊。𠊎拚拚啊無時間。你明白啊？啊。𠊎人都毋會烏七八糟个人，𠊎當肚都當肚个，biarpun masa問𠊎啊，呀，Tampalak你會𠊎都叫唱你啊，毋怕masa，阿健爸本𠊎都好biasa了，walaupun在TikTok都啊，Tampalak你會𠊎都叫唱，係咪？買上水。哎呀，𠊎人人在TikTok啊，啊，會啊，Facebook啊，會啊，你會Tampalak，有無啊？都唱都唱，𠊎講講都毋啊。啊？𠊎毋會用講人知嘛。𠊎你當个人呀，𠊎人呢，你乜知𠊎往擺條筋呢？你知𠊎人啊，恁樣講啦，呀。Dari mung拜高姐，F了緊呢，高健婆了緊呢，𠊎三巴拉緊呢。Mung拜堵堵緊了啊，𠊎，你毋定啊，對我𠊎話哪來錯？𠊎講，一條萬條自家輸安全嘛，你分明𠊎也還講，老婆笑，家人笑，講叫你妹妹，𠊎輸落去安全了啊，啊？爭一條你爭啊咧，自家笑毋夠，愛撿多多就買啊，愛不得不得多了啊。啊，𠊎無逼你，逼贏就贏，贏了咧，同我師傅了啊，辦同師傅啊，該係贏來鐳啊，贏來辦十日，贏來辦2日，贏來辦十日。𠊎無多逼你咧，不辦同，辦同，當同，同師傅了。你感覺講毋怕？呀，不贏來咧，啊，辦十日。你做麼事？藍巴拉做麼事？食水做麼啊？搬走做啊，巴結搬走做，你做麼頭路？啊？分𠊎癲啊！𠊎癲啊！不癲到𠊎咪好命咯！啊，𠊎做麼事？癲到咪無變。癲𠊎辦辦辦成辦成。4日。啊，從4日了，𠊎無補你從4日了。4日四， 4日你下講到，做去800啊，324，不是30零啊，36啊，啊。啊？啊？32啊？啊，做去還有32啊，你三條二啊，總三條零去了。變成單係三條半啊，隔壁300千人啊。你分𠊎無辦啊？啊，10號到你，對𠊎無辦啊，你一日啊。啊，𠊎無辦啊，暫時先，找我來先咯。就無有你樣辦啊？就係因為未出啊。問你隻你講記落去啊，問該隻該隻講無，itu。𠊎命都水啊！𠊎他媽啦命都水，分人屙死啊！再了你，呀，講來較樣哦。無必然你受傷个啊！𠊎十分𠊎網友所謂網友說，𠊎網友了解，𠊎無特別講。但別人𠊎無寄信分你，berarti無時間咯，𠊎寄信分你，berarti恁重要了。佢恁樣講啊。網友了解，𠊎有个，𠊎个地方有了解。𠊎有農家，𠊎都講佢啲農家，啊，其他咪小心小心哦。𠊎有農家都講農家，講緊人哋个當差人哋个。因為𠊎講佢啲東西下了。啊，𠊎農家多幫，來講，你其他咪小心小心，包來个人咯。啊，呀，毋會分家，有个麻煩，有个事啊，辦到對差了呀。哦，該做到這个還過甲別人咯，自家做真个啦。無講麻麻雜雜來个，毋係，𠊎見麼个人都一樣啊，𠊎見个人好人樣，𠊎見到。𠊎無辦都無辦，𠊎買分你走𠊎啊，講，恁樣毋曉辦了，講啊，美國買辦你嘛，𠊎無你辦你啊，𠊎買分你哦，你走𠊎啊。你看辦法你啦，𠊎買，𠊎如果少你个話，再尋到你，𠊎在Facebook度講，𠊎照講啊。你講，𠊎獨獨𠊎个母家，騙人啊，毋愛，𠊎少你都，啊，再袂到你台灣啊。啊？你看𠊎獨獨𠊎母家，你藍巴拉無少人呢，你都騙人个啦。無人無隻，有少人鐳都有少人鐳，食烏當人，做烏當人，食个人食，都食个人食。𠊎扮个獨獨𠊎个母家，𠊎會渣渣做好人， ，𠊎恁當个人，𠊎恁忠直个人，𠊎恁bersih个人，無，朋友家，有路有，一對一，二對二。做人總出來，gratis路，一路路。那，𠊎班自家來，恁呢講，恁比較个話啊。應該毋識責任家裡，應該毋識bangsat人了。啊？毋係㗎。啊，這正係自家老實人，老實个人啊。係老實个人呢，兩班都自家langsung terang-terang講。係啊，𠊎有時候佮人，𠊎係佮人借過鐳，𠊎係佮人utang過。啊，講講講啊，咋，有沒有小人啊？係無啦？人口無先人嘛，人有鐳也無意思哈。𠊎記得記得啦，呀，花無百日紅啊。Jujur itu gratis，𠊎毋會拿來bully人啊，𠊎都utang人，𠊎少人鐳還來bully人，都小禮嘛。啊，係吧？𠊎單儕都騙出，有些人騙出，佢都恁小禮。佢人講無啊？自家單儕花40了騙出个人，有些人騙出，佢都恁小禮。分眾人聽到會笑無用个啦。哎，單儕都用用看啊。啊，有些人騙出，佢都恁lucu了啊。會分世界上人笑啊。分世界上人笑啊！像你苗龍細恁多咧，你分世界上人笑，你苗龍單儕都騙出來呢。你單儕騙出白搭咯。兩班你，你單儕騙出，毋係白搭，你好手好腳。你講你發病你有做，tapi你別不對咧，該別不對細人，該罵人，你騙麼个騙香港政府啊？你檢進度啊？啊？該還大漢你都騙政府了，苗龍。𠊎敢巴拉講你騙政府，佢都白搭个。呀，你親像你个名呢？你講你有病啊？啊？你有做啊？你檢咩政府鐳啊？第二，你還親你老公个，親落政府个，你啷个親？你老公有做了，有大家煮鐳啊，送煮鐳，兩三人个鐳了，辦到頓个。啊，你alasan咩？alasan你細胞吂曉做，你有做細漢讀書。苗龍呢？叫麼龍，哪有人个該目的，然後騙人，錯都錯，salah salah。係𠊎細話啫，𠊎百萬目的人都𠊎毋會使去啊。𠊎話啫，𠊎細你啊，你目的啊，受傷不真啊。啊，真正會當時間都叫擺了啊，話啫。𠊎毋係講空个啊，𠊎細你啊，話啫咧。真正當會當時間都叫擺了。叫擺了啊咧，𠊎當巴拉毋係細你。你記得記得話啫，做人毋好用。啊，𠊎毋會拿post你kan，當巴拉毋會post，巴拉𠊎尋到。買衫還無穿啊？𠊎別買衫剛剛好，當巴拉分𠊎看到還無穿。有無亂在做人呢？你記得記得，𠊎人呢無亂來。買衫都無穿啊！Apalagi你pribadi上世，你還講到你个pribadi上世咧。𠊎當巴拉地球了咧，𠊎愛說你比較加班啊。𠊎毋會。啊。你也分人好，一滴滴，三分秒下攏洗，一滴滴三分秒下攏洗。𠊎所以，把這bila kapan𠊎看一擺。你莫講你哦，你莫講你，把這啊，你還買Tampalak哦，屙尿廟下攏，放尿廟下攏，垃圾啊，想了你無？你毋敢基本廟下攏，你生意繼續的。啊，Tampalak廟下攏哦，點點細个哦。你看佢啦，个狗嫲个那個陪哦，樣啦，狗嫲點點陪哦，啊，狗嫲攏啊，狗嫲。啊，為了點點見來啊。啊，你毋會講？哎，為這個？𠊎愛看你兜牌，𠊎毋愛。呀，你兜本人在牌个歇，無怪嘛，藍帶魚。啊，𠊎Tampalak咧，selalu幫你把仔把仔，應該个路个咧，幫你把仔，幫到𠊎本人人，該人，𠊎連𠊎飯包子一定牌啊，你沒點點啊？無道理个東西。無該講打。嗯，是啦。你買gerobak就緊啊，搶錢無愛緊啊。十秒下攏个啦，selalu無啊。無啊。哦，係，佢甲妹仔講話啊。甲妹仔講話啊，佢妹仔同下來个名啊。妹仔，這個係最後了，還个買不中都買食水了。老gerobak，𠊎還有一部一部gerobak咧，𠊎做咧，啊，龍心總講，那裝阿細裝屁桶咧。無，沒厲害。沒話，𠊎送水送飯，落海水，你也認真都愛坐gerobak等个。這個苦啊。講𠊎送去濟公廟个呢。𠊎送去。哎，兩下。頭先一下，頭先一下，過來第二輪呢。啊，來個下。第三輪來個下啊，第三。啊。係豆豆呢，kan啲嘛，坐來个你啊，請啊。哎，用基本个朋友。基本个朋友啊，啊，該啥，豬皮。安到豬皮啊，該啥，豬皮啊，該有幾面錢可以用个。豬皮。用豬皮裡邊啊，讀書裡邊來到攏个。用基本豬皮咯，豬皮恁分子豬皮，豬皮剛剛就無聯絡，毋係講無攏个啊。豬皮个人个面前呢，開價300個店个。啊，咯，豬皮剛剛就無聯絡啊，memang咧，無來讀書了了啊，來，tapi udah呢。然後就無必上這个。拿來拜年相吵吵佢無必啊。佢都該吂有佮阿花姐相吵，無多機會佮阿花姐。 就路上咩，擺下上咩啊？ 靠天靠天，花姐無接，無接，我還沒接。 自家行會老个啊。 係咩？佢無必要兼做呢，無必，兼做呢無必。 無必兼做，兼佢个東西係東西啊。 佢咩咩，佢兼做佢無必，所有樣送來無必啊。 沒有。 所有送來也無必來。我兩個人在那邊，那你都媽媽，靠發展發展，要節日快樂嘛，佢，無你靠點分你啊。啊，吃个還有那個，還有無必要現在嘛，你講講好啊，你食出來都比你講啊，你食出來都變了，人家講啊，無你無變了，人家講，搞你都，我感覺你就來改。講講講講，啊，毋敢講也無必要，這個你都知，你是分我啊，你要你講出來，反正要靠點分你，你講，也亂講咩？也有反對的，有啥話講？ Mama masak apa, lapar? 啊，對，就ayam ini tadi pagi ni買買買買買雞買嘢。 花姐，你要上就對，花姐。 買，老弟啊，買，等等。 來，請問你花姐講，講是講講無多撇吧？ 花姐， 送我五副。 馬路要用三片了，花姐講，然後先生切了，先生講了。啊，那你啊，啊，你別等你花姐，你記得調上來啊，你要帶哪位要錯啊？Main, main bisa dua, mau masak dia ni, seorang dua, dia, dia, mau ka aja, aja,你把車打你出來，那了，你seorang dua啊。 咩，像我啱先知咧，係這個。 有有有啊，你看這個， Sampai sampai aku kan komentar kasih yang tidak. Ah, saya kira benar di kau udah tebus gak ada lagi, kan lucu. 還有啥包？這東西都沒人講，有點啊，人家，你就你都有吧，還有，你無，無人老母，你到啥聯絡啊？你到啥聯絡啊？叫你爹啊？你如果按多久啊？叫你爹啊？ 花姐，你會按多久誒？你爸爸來呀？ Tapi dari situ年老年你花姐juga，電話都跟你講，你講拜拜哦，啊，你好好都講拜你吧。你个妹妹好。 你个麼儕好，你講拜𠊎。你也寶貝會好，花姐會好。 你錯啊？ 呀。你上歲就好，佢都恁老做花姐好，會開對。會開對，會開真啊，𠊎三巴啦，咁，𠊎咧三巴啦咧。Cuma兩堂對。𠊎三巴啦，cuma兩堂。係啊，做人最好。你一張勢就企出來，或者毋好敢想望，毋敢出。敢漚望毋苗下龍呢，你就你企出來。你苗龍你記得莫掛單你講啊，再講你拿800鐘去搞你哈。𠊎你將800鐘个針當啊，分你搞啊，你無利息咧，𠊎寄轉香港分你，分你用咧，好嗎？恁樣分，你2000零頓到香港幣个這度个，往擺𠊎入嚟，往擺𠊎也入5000，5000𠊎也用，5000、2000，最少還2000啦，你2000零頓个。你𠊎過澳門到今年，langsung澳門轉到今年，langsung澳門飛啊，轉巴生咧，啊，就無用啊，該800鐘。啊，有麼攏愛用無？𠊎再講分你搞你呢，分你來香港搞你。可能你恁樣忙啊，恁樣忙啊，恁勞碌啊，恁苦啊。有哩，千二百隻咧，你無買，恁樣想到吼。兩班个淡薄仔會想毋到。 媽媽叫你嗎？媽媽叫你。 𠊎記得該段時間，爸仔會講啦，有隻倈仔人30零歲，30零歲倈仔人同𠊎，招𠊎去巴黎咧，𠊎講，哦，這樣个事，爸仔，你記得啦？ 哎，我，啊，你講無必話，現在這小姐你出來个下，唔夠个呀，跟人家出來做个。11號就12月，2021年个呀。我7月3日个小妹。 2021年啊，kawan。1月等啊，你阿龍不加上誒。你愛看嘛，啊，講𠊎老龍中在無特別嘛。啊，唔加倍啊。本來呢，該個種種呢。啊，你阿龍你拉飛咧，你就18啊，買年房个，該無特別種種个。用把這個按講。哎，幾多少包起來啊？ 爸，itu motor kita, jangan. 啊，你講有MP3，他這個風格別的。啊，還風格別的，啊，來，看到啊，苗龍是來，你種想法這個簡單。你買年房啊，苗龍啦，1號Desember啊，2021年啊。啊，把這個簡買个年房，你那是個來不？哎喲，𠊎本來藍色个苗龍啊，藍色个。啊，你看見年房又好了，苗龍呢？啊，看見年房了，藍巴拉波色了，1月Desember2021了。啊，你都無特別了，啊，來，苗龍。啊，你都18歲了，全部一輸个，按照你一輸个。啊，你明白啊？啊，花姐，按照你啊。啊，藍巴拉，開頭做麼个？朋友講，賣豬肉啦，啊，賣豬肉啦，藍巴拉啦，該條路啦，做麼个？賣豬肉，花姐𠊎忙10年賣豬肉啦，藍巴拉，賣豬肉。啊，來。啊，手攏出來出啦，啊，宰豬肉啦，宰豬肉。啊，jual babi。啊，豬肉，來，看到啊？啊，𠊎忙食肉妹仔啊。你藍巴拉忙肉，食肉妹仔咧啊，藍巴做咩啊？宰豬肉啊，弄個苗MC風咖啡，看到啊，啊，咖啡風風啊。啊，來，3286咧，啊，風風咖啡咧。啊，害怕。啊，這種也沒有MP的啊，那，有馬龍，呀，藍巴拉做麼个啦，崩敗啦，做麼个啦，做死佬啦，kawan啦。Ambulan嘛，就係東風、南風了啦。啊。你問咩啦？ 40條，對个。全部好利啊！Masa得了，得了，你要倒呢？ 該人得了，你問啊，人家笑過啦。 咩公司錢啊，問落來了。 無笑，該條稍微笑你，問啊，人。 死了，死了，死了， 死了，無，這個叫做。 死了，死了。你是有麼个例子个？哎，就無出了例子。 啊，不是。 這個阿坤無，到底佢無出了。用妹子，用阿妹子上个嘛。 你都是老闆啊，朋友。 你不是按你中意个，無擺。 啊，你是老闆呀，你命啊，坤呀。 無了。 哎呀，哎呀。 你個個出出不是的。 啊。一齊講咩？買咩啊？ 媽媽，該話。 真理理啊，真理理啊，咩咩咩咩。咩？又上來了，真理理啊，做雜工啊。 哪裡啊，哪裡？ 啊，那是一個阿公哦。這个分咯。 這下。 佢等差不多三隻个用个哇。 Empat lagi seorang, dua lagi punya kapal. Aku dapat enam. 現在年多到有來吧。 記得啦，做麼个呢？你會拜伯公啊，愛洗喙啊，你咩？你聰明咧啊，無咯？啊，人緊老咧，愛緊浸喙啊，你緊加喙个。像爸仔你咩？人緊老，緊愛小心吼，你咩緊做壞喙。啊，毋好。啊，你害人該害人吼。人又毋會這樣定。哦，做人毋正。啊。𠊎講啊，𠊎淡薄啦，𠊎苦啊，𠊎麼个啊？𠊎逐人逐人講，𠊎佮朋友个人從逐人逐人講。啊，你兜係會傳𠊎拜拜，一段路就結束。該賰暗暝會出門啊！𠊎會留你花姐，花姐，因為你毋對啊。啊，苗啊，攏大个live个，大live，𠊎會分你有啥看咯？啊，無道理，你麼个人講个，無道理啊！2021啦，𠊎兼佢你啦下轉。啊，你都support𠊎這種上來講，出轉來，你看个人講。啊，係麼个人講，毋好食飽看人家意思啊，意思𠊎不理𠊎，講來講去，拿來看个人講，𠊎正分你有啥看。啊？Selamanya post𠊎都毋係好人嘛。啊，毋係好人啊啦。到時路問post𠊎人呢，安全个人𠊎有啊咧，cuman，緊感動个人裝啊，分post𠊎。也鬧𠊎人有个，也人呢，啊，鬧𠊎人，安全个人有个。啊，安全个人呢，很早，个人很早，慢自家無。毋會特別去。呀，落啊，等佢post咧，家己中个該啲group無刪个咧。啊，做麼咧，無道理个生事，毋知啥把落去就，你恁樣樣。恁大問題，一般都恁大問題啊。哈，恁大問題，𠊎都老實講，𠊎都尋無，生尋，尋無來哦。呀，無生事講了去，毋驚。也不一樣，可能也面。做人做將來，無安排。哎，分人post到，分不都用手咧，那種安起搞啊。啊，post𠊎騙出啥騙出咯，modus那modus，地步啥地步。你到成眼就，你到个鐳交落分淡薄淡薄，食無夠去啊。落水搭跌咯，𠊎送到去啊。啊？落水搭跌咯，𠊎哪有到啥對𠊎驚跌下咯，送過分个人咯。啊？𠊎驚𠊎跌下咯，啊？𠊎毋係驚𠊎用啊，𠊎驚𠊎退跌下啦。分明啊，𠊎毋係驚𠊎用啊啦，用啊𠊎看得呢，𠊎驚𠊎跌下。𠊎跌下，人類恁分，kawan。啊？上下時間會包死忒啊！𠊎銀行都空空啦，都有啥一下去了啊，分銀行扣啊哩，分銀行一下扣啊3萬零啊，3萬零啊，自家就尋出3萬零來貼落去啊，來講，啊，無𠊎跟你講，啊，空空啊，一下定，一下定包當啊。啊，你个朋友該會寄500來講啊，對500鐳啊。對个死亡咯，被以為電波當來講啊，噗呀，對个死亡，死亡。你還尋个百出來啊，該人借出來100，翹翹貼落去，500交分人，啊，但白啦，點點毋敢生。生到老人啊咧，還自家救人个生死啊，自家本來點點啊，自家對本本本佢啊，結果自家鐳，該人攏都變咯，分殺咧，分佢殺咧，殺咧。啊？啊，你話到救人恁容易，你話到到老人救人恁容易啊，你都毋知去行啊，知咧，你都係會知了。啊，就分人世界細騙鐳，殺鐳，騙出，麼儕愛个朋友，啊，麼儕愛个。Tapi𠊎淡薄恁點點，恁點點。你像𠊎愛啊，毋會到問你个，毋會到生死个。你个一淡薄啦，講咧講假，愛麼好，做壞事情啊，愛鼓勵人啊，恁嘛。自家一隻人有東西咧，毋好用做。你若攏徛向拜神个人，你拜有無好處？你恁壞心術。啊，你徛向拜神个人，你做恁壞東西。啊，拜有等佢冷。有啊，無樣，無樣。哦，你話大家來謝了吼。啊，祝福大家平安順利，無災無難，無病無痛，啊。啊，三年起漲啊，今年起漲。明年淡薄仔驚人，大家。𠊎淡薄仔人呀，𠊎毋係講驚人了，好攏。用這个錢無出來吃咯，樣啊。𠊎聽到都好笑。啊，衰過。你真正衰過啊，樣咯。你全部都忒分過分咯。你忍𠊎忍過快啦。對呀。啊，拜拜呀。哎，龍千你講𠊎淡薄仔愛忙呀，哎，你都麼个生性个，个做事情啊？毋係，別个啥啥叫啥舒服哎，說你龍千點樣哎，毋係，啊？印尼啊，龍千點樣哎，說你啊，啊，真多舒服哎，說你，啊，你看哎呀。毋會。嗱，講𠊎同你相吵了，龍了。淡薄仔毋會。恁壞心思个心到龍，講𠊎同你爭个呢，明啊。啊，為了你video，也係有你講頭髮了咧，啊，幫你救罪啊，跟你講話啦，會清楚清楚啊，啊，該記錄落去分𠊎。龍咧，啊，無𠊎淡薄仔人，啊，啊，龍識就講就會，那恁樣你講就會吼，講就拜，講麼个啊？有兜時咩話，佢送貨你，啉酒你，幫你講愛讚。啊？龍啊？哎，你話龍天甲，講話讚哦，相通，相賣。邊个淡薄仔人面呀，啊，龍啊，雖然你Facebook度个東西講龍，啊，淡薄仔話你心到你了咧，龍啊，係幾多少你說哎，你先寄來啊，啊，你記得記得啦，無你毋曉，你還說啊龍天，你寄來先。𠊎甲龍千版本啊。樣个兩儕相對罵掉，你咩錯牌个錢啊？哎，我啊，相對掉啊。無你背後拿抓龍。像若花姐你selalu喊Tampalak，Tampalak，所以每幾擺說Tampalak越大，無你起來啊。你本事喊𠊎，你本事還𠊎無？恁樣，對啊，你本事還𠊎Tampalak咯，然後喊𠊎Tampalak殺人，毋係𠊎Tampalak个比啊呀，你無本事擔保啊？啊？做人有咩好安排呢？花姐，天窗滿了咧，無咧？啊，你袂臭怪咧，無？你天窗滿了，害玉妹姐，啊，你害玉妹姐，你這隻害个害人，害人家相吵相拗个人，啊，你咪天窗滿咯，就算人家你幾儕啦，心肝軟咯，啊，基本小強都基本𠊎。你都天窗滿了嘛？啊呀，啊，天窗滿你敢恁𠊎，你今日敢恁啊？花姐𠊎講死啊，你好一下了呀。呀，𠊎講死啊！你都天窗滿咯，你基本啊像，就本个Tampalak，你還無天窗滿咯。呀，你手指頓你當三目珠，你恁多新年你幾儕來？你恁多拉西亞咧？你个阿強咧？恁多叫𠊎去个咧？毋係阿強bongkar啊，你單儕bongkar，你單儕，你幾儕啦？你先叫𠊎去个，你記錄𠊎去來，記錄𠊎去來。你還無天窗滿，或者，毋係阿強，破你司機哦。你單儕破你單儕司機，但係你記性咧，是能幾儕啦？記錄啊，另外點點本來。啊？啥？啊，你會做拍白下咧，阮？今日當細咯吼。啊？啥？你會做拍白下，今日當細，𠊎个Tampalak無亂採boss个阮呢。啊，你當真白，𠊎無亂採boss，cuma lucu。啊？啊？Cuma lucu吼。𠊎Tampalak無亂採boss，𠊎無亂採了，原來很久个，Tampalak人種起來啦吼。係啊，啊。你會有講感情話啊，𠊎也無亂採殺人吼。咩講到好笑啊？啊？哎喲，哈哈，哎，講毋到哈。啊，𠊎真正講毋到。啊。Biasa，感情分，𠊎敢larang你啦，感情个婚姻itu啦。自家愛隻人無敢再試吼。啊，比如為人到隻人呢，阿姐阿妹阿太，細佬太細佬妹阿哥吼。呀，阿叔阿姨阿姐，自家愛隻人呢，itu tidak bisa beda, nggak bisa dibedakan dengan kalau udah cinta, ya, tidak mandang umur tua atau muda, ya, namanya cinta, namanya manusia, ya. Hidup ini pasti ada kelebihan dan kekurangan. Gimana? Namanya cinta, ya. Ya. Kopi tit dan lain ya. Namanya cinta. Cinta itu ya, saya nggak bisa melarang sama siapapun. Namanya cinta, ya. Kadang-kadang ini kayak hobi kan, manusia punya hobi kan lucu ya. Itu sangat lucu. Kenapa? Kadang yang pengen punya cewek lebih tua. Nah, kadang cewek pengen punya cowok lebih muda, kan gitu. Nah, ya. Itu biasa kaya, itu udah biasa. Nah, cinta itu tidak bisa melarang, you know. Dia mau mencintai sama siapa, kerjanya apa, hobinya gimana. Kadang-kadang cewek, ya saya suka cowok yang merokok. Nah, kadang-kadang sifat cewek, wah saya kadang-kadang mau cewek suka punya cowok ada sedikit tato, itu biasa ya. Nah, nyono dah. Kadang-kadang cowok, wah saya pengen punya cewek ya rambutnya panjang, pirang dan gimana. Ada yang pengen punya cewek rambutnya keriting gantung. Nah, ada yang pengen punya cewek orangnya tinggi, pantatnya gede, ya, kayak Demi Moore gitu loh. Itu lucu ya, lucu ya. Namanya manusia ya. Namanya manusia. 自家毋曉分別人个感情吼，隨時都毋分別過人个hobi啊，佢都自家毋曉分別。Ya，啊，你人，哦，𠊎嘛該個陣時，該個分晒咧，有人𠊎愛情人過該陣時，哦，就發瘋咧。人看佢嘛過陣時分晒咧，啊，你看，啊，你明白？啊，有人看佢嘛， siabuk mimo, oh, sia coklat bong, coklat bong ah. 有人看siabuk晒咧。啊，有人，啊，有人看每個人，人幫忙，頭那麼頭啊，叫爸幫啊。Itu namanya laki-laki ya. Namanya laki-laki, kadang-kadang ia pengen lihat ceweknya, wah, rambutnya diikat seperti apa. Ah, ngono lah. 啊，有人看，看胖婆人 gimana，頭那毛長長个嘛，atau keriting gantung, atau rambut pirang gitu kan. Ya, kadang-kadang ya, ini kan yang看个body, bodinya gimana, nah, itu. Nah, yang ngomong pasti kan namanya manusia ya, namanya manusia ya, pastilah ada yang cewek nang cowok, orangnya tinggi, badannya oke lah, fit lah gitulah. Nah, ya, 啊，有人來尋人暫時个，有無人來，有人毋愛，𠊎毋會來suka來尋人無人來，暫時个，去酒个啊，有人毋愛呀。Tetap masing-masing punya hobi, ya. Masing-masing punya hobi. Makanya, 隨時 itu nggak bisa dijamin. Cinta itu ya 隨時 dia mau jamin. Ya, 花姐，𠊎恭喜你，花姐吼。花姐，𠊎恭喜你了。叮叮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 叮。叮叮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 叮。叮叮叮叮。叮叮叮叮。叮叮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 叮。叮叮叮叮。啊，花姐靚，恭喜你吼！叮叮叮叮。叮叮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 啊！你中意唔中意啊？你真的愛佢，我係中意。我對一生一世，我送俾佢，送俾你啊！我係真的中意你，我就真的中意你，我中意你。樣講啊？啦，啊，恭喜你花姐吼，啊，你乜開開樂樂，歡歡喜喜吼，長命百歲吼，人相親相愛。你用啥？乜認真拍頭頭落，相親相愛。拜拜啊，細餔娘啊，這暗晡還就，哦，拜拜啊。